ษตรหมูพอเพียง สวัสดีปีใหม่พ่อใหญ่สวน อยู่ดีมีแฮง ไปไป ปีใหม่แล้วก็ยินข่าวว่าดอกลิ้นจี่บานแล้วแม่นบ่ปีนี้ ดอก คือปีนี้ คือบ่ คือปีนี้ เออ ดอกดีบ่ ดอกดีอยู่ ใส่เพิ่นน่ะ พามาเบิ่งกันน่ะ เออ เบิ่งสวนลิ้นจี่ แต่สวนลิ้นจี่ นพ.1 ครับ นี่ครับ โอ้ ดอกเริ่มบานแล้วพี่น้อง ดอกเริ่มบานแล้ว ปีนี้ก็อากาศดีเนาะ อากาศดี อากาศหนาว ไผเป็นดอกก่อนคนนั้นได้เปรียบ เออ ไผเป็นรุ่นเสียเปรียบบ่ ตอนนี้ก็น้ำก็บ่ต้องให้พี่น้อง เพราะว่า ได้ฝนแล้ว เพราะว่านี่ อันนี้ถือว่าตาสวนนี่ดูแลดี เพราะว่าดอกสมบูรณ์ ดอกสมบูรณ์เพศหลายเลยภายในสวนมื้อนี้ หดน้ำด้วยจังเอาดอกขึ้นดอก แม่น กัน หดน้ำสองสามมื้อหดทีนึง คันบ่กระตุ้นบ่ออกเนาะ น้ำมีส่วนในการกระตุ้นตาดอกกันบ่ ปีนี้จะได้กินหน่วยแท้บ่ กินหน่วยแท้ รับรองว่าสวยงามแม่นบ่ อันนี้ก็ตาสวนเบิ่งเช้าเบิ่งแลงพุ่นแหละ แหงนคอเบิ่งอยู่นี่ล่ะ แหงนคอเบิ่งเช้าเบิ่งแลงน่ะ ความสุขเล็กๆ ของคนปลูกลิ้นจี่แม่นบ่ ท่านก็มีเด้เสี่ยวหมู ทางพุ่นกำลังก็มีแม่นบ่ ท่านบอกท่าน ทางบ่ท่านก็มี ต้นท่านเป็นหมากดก เอ้ย ท่านก็ได้ ปีนี้ดกซุแนว ดกซุแนว เอามื้อนี้คือแต่งตัวหล่อสิปีใหม่ติมื้อนี้ ปีใหม่ ปีใหม่ เอาเด้อ อวยพรปีใหม่พี่น้องกันน่ะ เออ สวัสดีปีใหม่ ให้โชคดีทั้งปีใหม่เด้อทุกคน ให้ลิ้นจี่ทุกคนดกๆ เนาะ เออ เออ ลิ้นจี่ดกดกทุกคน ครับผม ผู้ใดปลูกให้คนสำเร็จทุกคน อยู่ดีมีแฮงเนาะ เออ อยู่ดีมีแฮง ครับ สวนลิ้นจี่ตาสวนกำลังงามครับผม